많이 먹거든. 맞죠? 먹어봐. 진짜 먹고. 잘 먹겠습니다. 맛있겠는데. 역시. 어때? 뭐 맛있네. 맛있어 먹어. 아이, 언니가 있어야 되는데. 왜? 이 정도 해주면 언니가 더 맛있게 잘 먹을 텐데. 오늘은 그래도 안 끓였네. 지난번에 순대가 다 터졌다. 그거는 먹었지? 맛있네. 맛있어? 언니네는 양배추 다 먹었대? 예스. 그게 세 통에 그걸 팔았거든. 누가 한 통 갖고 오고 언니는 2통 있으니까 아직 있지. 왜 먹었더나? 이거 좋잖아. 너무 매워? 응? 속 쏘나. 숨소리 마시다가 이렇게 돼. 6시. 자, 밥식 언제 나오고? 찜찜되잖아. 노브랜드 매운 고추장 맛있어. 오늘 아침에 그거 비벼 먹었는데. 그만 넣고. 계란 넣고. 아까가 왜? 맛있네. 술이 아니야. 좋지 뭐. 너무 다. 세지 않아서. 근데 그 알코올 4.5도야. 그래. 먹다 보면 취하는 거. 오, 은근히 매콤하네. 후추 때려 넣거든. 그럼 그만 먹어. 푸까푸까. 채소를 먼저 간을 했는데도 안 배네. 응. 조금 더 배야 돼. 근데 이런 거 하면 부순물이 더 맛있어서 내가 채소를 많이 했어. 맞아. 우리는 원재료보다 부순물을 더 좋아하는. 여기 있네, 껍데기 없는 거. 껍데기 먹지. 어떻게 먹으면 돼? 맵긴 맵다. 그 고추장, 고춧가루 넣었다 그랬지? 고추장하고 후춧가루. 그래. 고춧가루 때문에 더 맛있어. 고추기름도 냈어. 엄마 속 아프다 하는 거 아니야? 일단 먹고 봐. 뭐 너무 매운 먹지 마. 미안. 너무 맵게 만들었나 보다. 인상까지 찡그리나. 그래도 괜찮아. 맛있네. 매운 맛은. 엄마 오랜만에 매운 거 먹나? 언니 집에서 매운 거 안 먹을 거 아니야. 새끼 엄청 쬐끄만해. 물고기 새끼 굽히 태어나네. 내 말이 내가 조그만해. 잘 먹었어. 나도 못 먹겠다. 배부르다.